గాయ్స్ ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నా. ఈరోజు 2 ఈవెంట్స్ వచ్చాయి ఫ్రెండ్స్. దీని గురించి ఈరోజు ఎక్స్ప్లెయిన్ చేస్తున్నా. ఎవరైనా మన ఛానల్కి కొత్తగా వచ్చినారంటే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. దాని పక్కనే ఉన్న బెల్ ఐకాన్కి హెడ్ షాట్ వేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. హలో గాయ్స్, ఈరోజు మార్నింగ్ అందరు తెలిసిందే 25 క్రేట్స్లో పెట్టాడు ఫ్రెండ్స్. 10,000 డైమండ్స్, డైనమో బండిల్, ఆటో స్కిన్, జై క్యారెక్టర్, జై స్కిన్. వావ్ బ్యాక్ ప్యాక్ బాగుంది ఫ్రెండ్స్. 1 డైమండ్ బాగుంది ఫ్రెండ్స్. తీసుకునేటోళ్ళు తీసుకోండి ఫ్రెండ్స్. ఇంకో ఈవెంట్ వచ్చింది ఫ్రెండ్స్, దాని పేరు షఫ్లీ ఈవెంట్ ఫ్రెండ్స్. ఇది పొద్దున్న చెప్పినా అంతగా ఎక్స్ప్లెయిన్ చేయలేదు ఫ్రెండ్స్. ఇది మ్యాప్లో దొరుకుతాయి ఫ్రెండ్స్. మీకు నెక్స్ట్ వీడియోలో నీట్గా అప్లోడ్ చేస్తానండి ఫ్రెండ్స్. దివాళీ ఈవెంట్స్లో లైట్ ఆఫ్ బర్ముడాలో యా గన్ స్కిన్ మంచిగా అన్నా అని అందరు అడుగుతున్నారు ఫ్రెండ్స్. M4A1 స్కిన్ సింగిల్ డ్యామేజ్, డబల్ రేట్ ఆఫ్ ఫైర్ ఫ్రెండ్స్. డ్రాగన్ ఎలాగ ఉంటుంది ఫ్రెండ్స్, బాగా తీసుకోండి ఫ్రెండ్స్. తర్వాత మూన్ ఫ్లిప్ బాగుంటుంది ఫ్రెండ్స్. ఇంతే ఫ్రెండ్స్ ఈరోజు అప్డేట్స్. ఇదే ఫ్రెండ్స్ షఫ్లీ ఈవెంట్ ఫ్రెండ్స్. తర్వాత 50 ఫ్రెండ్స్, తర్వాత 80, 100 ఫ్రెండ్స్. అలా 4-5 స్పిన్స్ ఉంటాయి ఫ్రెండ్స్. ఇక్కడ చూడండి ఫ్రెండ్స్, ఇది అప్పుడే ఇచ్చినారు ఫ్రెండ్స్. ఇది ఇంకో కలర్లో ఒకటి కలర్స్ ఒకటి చేంజ్ చేశాడు ఫ్రెండ్స్. మాస్క్ గన్ బాగుంది ఫ్రెండ్స్. నేను వేరే అకౌంట్లో అప్పుడే టాప్ చేశాను ఫ్రెండ్స్. అంటే మా ఫ్రెండ్ చేశాడు, చూశాడు ఫ్రెండ్స్. దివాళీ టాప్ అప్ ఈవెంట్ ఫ్రెండ్స్. 1 డైమండ్ టాప్ అప్, బ్యాడ్ స్కిన్ ఫ్రెండ్స్. మరొచ్చే రేపు వీడియోలో కలుసుకుందాం ఫ్రెండ్స్. బాయ్. లైక్ చేసి షేర్ చేయండి, పక్కనే బెల్ ఐకాన్కి హెడ్ షాట్ వేయండి. జై హింద్.